తరచుగా ఓపీకి వచ్చే ఒక చిన్న సమస్య గురించి ఇవాళ డిస్కస్ చేద్దాం. త్వరగా గ్యాస్ వస్తుందండి. తేపులు గానీ, కింద నుంచి గ్యాస్ పాస్ చేస్తున్నాము. ఇది ఇబ్బందికరమా? ఏదైనా మందులు వాడాలా? ఎలా తగ్గించుకోవాలి అని అడుగుతున్నారు. మీకు కూడా ఇలాంటి సమస్య ఉందా? అయితే ఈ వీడియో తప్పకుండా ఫాలో అవ్వండి. నమస్తే, నా పేరు డాక్టర్ నవ్య. వెల్కమ్ టు డాక్టర్ నవ్య టాక్స్. సో ఈ తరచుగా గ్యాస్ ఇబ్బంది, తేన్పులు కానీ కింద నుంచి గ్యాస్ పోవటం అనే సమస్య నిజానికైతే మెడికల్ ఇష్యూ ఏం కాదండి. మనం చేసే చిన్న చిన్న ఆహార లోపాలు, చిన్న చిన్న అలవాట్ల మూలంగా ఇలా వచ్చే అవకాశం ఉంటుంది. అదేదో కాదండి, ఫాస్ట్ గా నవలటం. మనం ఆహారం మెల్లగా చేయకుండా ఫాస్ట్ గా గబగబా టైం అయిపోతుందని చెప్పి త్వరగా నవలేసి ఇన్కంప్లీట్ చూయింగ్ మూలంగా మాట్లాడతా, పక్కన వాళ్ళతో ఏదైనా సంభాషణ చేస్తా తింటాం మూలంగా ఎక్కువగా గాలి నోటి ద్వారాగా వెళ్ళే అవకాశం ఉంటుంది. దీని మూలంగా ఆ వెళ్ళిన ఎయిర్ ఎక్కడో చోట నుంచి ఎస్కేప్ అవ్వాలి కదా. అయితే తేన్పుల్లో కానీ లేదా కింద నుంచి గ్యాస్ మూలంగా పోయే అవకాశం ఉంటుంది. సో మనం నెక్స్ట్ టైం తినేటప్పుడు కంపల్సరీ మైండ్ఫుల్ ఈటింగ్ అని అంటారు కదా, అలానే నోరు కంప్లీట్ గా క్లోజ్ చేసుకొని ఎక్కువ సార్లు నవలటం మూలంగా ఈ సమస్య ఈజీగానే అరికట్టచ్చు. దీంతో పాటు టీవీ చూస్తా తినటం, ఎక్కువసేపు మనం నోరు తెరుచుకొనే ఉండి ఏదో మాట్లాడటం, పాడుకోవటం, మొబైల్స్ లో చూసుకుంటా డిస్టర్బ్డ్ గా తినటం మూలంగా కూడా ఈ సమస్య ఎక్కువ సార్లు మేము గమనిస్తూ ఉంటాం. సో మరి ఏ ఆహారం తీసుకుంటే ఇట్లాంటి సమస్యల నుంచి మనం తప్పించుకోవచ్చు అని అంటే, ఫర్మెంటెడ్ ఫుడ్స్ అండి. మనం కామన్ గా తింటాం కదా, ఇడ్లీ, దోశ. ఈ పిండి అనేది ఫర్మెంటేషన్ ప్రాసెస్ అవ్వటం మూలంగా మన గట్లో గుడ్ బ్యాక్టీరియా ఫామ్ అవుతుంది. దీంతో పాటు పెరుగు అనేది కూడా ఒక అద్భుతమైన ఆహారం. సో ఇలాంటి దాంతో పాటు హై ఫైబర్ ఫుడ్స్ అంటే పపాయ, కీన్వా, గోవా ఇలాంటివి అన్ని మనం ఫ్రూట్స్ కూడా కంపల్సరీ ఇంక్లూడ్ చేసుకోవటం మూలంగా ఫైబర్ కంటెంట్ ఎప్పుడైతే బాడీలో ఎక్కువగా సమపాలంగా అందుతుందో ఇలాంటి గ్యాస్ సమస్యల నుంచి కూడా మనం తప్పించుకోవచ్చు. ఇవి కాకుండా కొంతమందిలో మాత్రం కొన్ని స్పెసిఫిక్ ఆహారాలు లైక్ పప్పు గాని, ఏదైనా పాల పదార్థాలు గాని ఉన్నప్పుడు, ఎక్కువగా తీసుకున్నప్పుడు, ప్రోటీన్ ఎక్కువగా తీసుకున్నప్పుడు కూడా కొంతమంది ఇలాంటి సమస్యలు ఎదుర్కోవచ్చు. సో మీరు ఖచ్చితంగా ఈ ఫస్ట్ ఏదైతే నోరు కంప్లీట్ గా క్లోజ్ చేసుకొని ఎక్కువ సార్లు నవలటం చేసిన తర్వాత కూడా ఇలాంటివి గమనిస్తే ఆహారం అనేది ట్రాక్ చేసుకోండి. ఏ వస్తువు తిన్నప్పుడు, ఎగ్జాంపుల్ పర్టికులర్ ఈ కూర తిన్నప్పుడు మాకు ఎక్కువ వస్తుంది అనేది గనక మీరు గమనిస్తే ఒక 5 to 6 days దాన్ని అవాయిడ్ చేయండి. అవి అవాయిడ్ చేసినప్పుడు గనక తగ్గితే మీకు ఆ ఫుడ్ లో కొంచెం అలర్జీ టైప్ ఆఫ్ ఇది పడట్లేదు అని అర్థం. అలా కాకపోయినప్పుడు కాంబినేషన్స్ ఏమైనా రాంగ్ గా మీరు ట్రై చేస్తున్నారా, మీకు ఏదైనా బాడీకి సెట్ కావట్లేదా అనేది కూడా గమనించుకోవటం ముఖ్యం. ఇంకొక చాలా కామన్ ఇది ఏంటంటే స్ట్రాతో తాగటం. వాటర్ ని ఎప్పుడైతే స్ట్రాతో తాగుతారో స్ట్రా మూలంగా కూడా మనం చాలా వరకు గాలి లోపలికి ఇండస్ చేసే అవకాశం ఉంటుంది. దీని మూలంగా కూడా మనకి లోపల ఎయిర్ అనేది ట్రాప్ అయ్యి అది తేన్పుల్లోంచి కానీ కింద నుంచి కానీ గాలి ఎస్కేప్ అవ్వచ్చు. ఎప్పుడు మనం డాక్టర్ ని కలవాలి సమస్యతో అనంటే, బాగా దీని మూలంగా పొట్టలో నొప్పి రావటం, లేకపోతే మనం గ్యాస్ పాస్ చేసిన ప్రతిసారి చాలా ఫౌల్ స్మెల్ అంటే భరించలేనంత వాసన రావటం, వాంతులు అవుతున్నాయి, రికరెంట్ గా వస్తుంది అంటే గంటకి అట్లా చేస్తేనే మాకు పొట్టలో ఏదో ఇబ్బంది తగ్గినట్టు గనుక అనిపిస్తుంది. ఇలాంటి కాన్స్టిపేషన్ కూడా దీంతో పాటు ఉంటే ఖచ్చితంగా మీరు డాక్టర్ని సంప్రదించాలి. థ్యాంక్ యూ. స్టే సేఫ్, స్టే హెల్దీ.